聲十架血成溪，百丈恩流分自西。身裂四牙半夜路，屠方三倍兩番計。5000鞭撻寸枯裂，6尺元帥二刀齊。慘動八該經九品，七言一筆萬靈題。功成十架血滿溪，百丈恩義流分自西。身處阿虎半夜時，徒兒比得三倍雞兩番蹄。5000鞭痕全副俱裂，6尺幾多尊貴羔羊，幾番幾次如兩道一齊。慘動人間已經9品，臨終囑咐7言告終，世人同哭主丁身相救，十架元帥甘願受死。殿中經見萬字裂開，將愛隨。山震地裂崩，昏暗天與地，鮮血灑滿地，替君代死，甘願擔苦罪。離世後3天，主活現約會期，曾應許天上從下見，約定天家共長聚，十架捨身，信者百罪除，神愛